이 이야기는 제 구독자분이 보내주신 사연을 바탕으로 각색한 것입니다. 모든 인물의 이름은 익명 보호를 위해 변경되었음을 알려드립니다. 나는 그저 잠시 사라지고 싶었다. 너무 시끄럽고 복잡한 세상에서 벗어나고 싶었다. 연애도, 인간관계도, 감정도 다 지쳐버린 여름이었다. 그렇게 나는 서울을 떠나 경상북도 청도의 외딴 고택으로 향했다. 어릴 적 명절에만 찾던 외할머니 댁이자 지금은 아무도 살지 않는 채 방치된 한옥이었다. 엄마는 조용히 말했었다. 거기 가 있어. 사람도 없고 공기 맑고 마음 식히기엔 딱 좋을 거야. 나는 캐리어 하나에 여름 원피스 몇 벌, 얇은 블라우스, 그리고 새로 산 실크 수면 한복을 챙겨 탔다. 전통과 현대가 어우러진 그 묘한 옷차림은 나만을 위한 작은 사치였고 혼자 있는 동안엔 아무도 뭐라 하지 않을 자유의 상징 같았다. 고택에 도착한 건 오후 늦은 시간. 땅에서는 열기가 올라오고 비와 지붕에는 햇살이 부서졌다. 안채는 굳게 닫혀 있었지만 사랑채 문은 열려 있었다. 누군가 내 도착을 미리 알고 있었던 걸까? 방 안에는 각 깔아놓은 포근한 요와 이불, 창틀 위에는 잘 정돈된 향초, 그리고 부엌에는 냉장고 대신 전통 찬장 속 항아리에 보관된 복숭아와 차가 있었다. 누가 이런 정성을. 그러고 나서였다. 마당 쪽에서 돌길 위로 발소리가 났다. 딱, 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 군더더기 없는 무심한 걸음. 문틈 사이로 그가 보였다. 흰 저고리 대신 검은 작업복 상의를 두어 단쯤 풀어헤친 남자. 그보다 더 눈에 띈 건 턱 끝까지 내려온 캡모자 아래로 흐르는 깊고 어두운 눈빛이었다. 왔네요. 그가 말하자 그 목소리에 살짝 떨렸다. 낮고 단단하고 어딘가 음을 절제한 말투. 네. 누구세요? 관리 맡고 있는 사람입니다. 김세호라고 해요. 오랜 기억 속 희미하게 남아있던 얼굴. 어린 시절, 대나무 울타리 손질하던 고등학생쯤 되었던 그가 이제는 완전히 달라져 있었다. 그의 눈빛이 내 몸을 훑었다. 내 야은 빛낸 블라우스 위로 땀이 맺혀 있고, 발에는 흰 고무신이, 손에는 햇살에 그을린 캐리어 손잡이가 있었다. 그때 아무 말도 없던 그의 입꼬리가 아주 살짝 올라갔다. 필요한 거 있으면 말씀하세요. 마당에서 일하고 있을 겁니다. 그러곤 돌아섰다. 모퉁이를 돌기 직전 다시 한번 뒤를 힐끗 보며 말했다. 잘 들립니다. 여기선 모든 소리가. 그 한마디가 어찌나 묘하게 남았는지. 나는 그날 밤 자꾸 그 남자의 목소리와 눈빛이 떠올라 잠을 제대로 이룰 수 없었다. 다음 날 아침부터 짙은 더위가 시작됐다. 머리를 묶고 가볍고 비치는 아이보리 원피스를 입고 마당을 걷다가 거울 앞에서 한참을 망설였다. 뒷지퍼가 올라가지 않았다. 양손으로 애써 당겨보지만 팔이 닿지 않는다. 그 순간 창밖에서 들려오는 물 뿌리는 소리. 그였다. 화분에 물을 주고 있었다. 나는 어리석게도 문을 열고 나갔다. 지퍼를 손으로 잡은 채 마치 아무 일도 아니라는 듯 다가갔다. 저기요. 세호 씨. 잠깐만 도와주실 수 있을까요? 그가 내게 다가왔다. 바지에 손을 문질러 닦더니 조심스럽게 내 등 뒤에 섰다. 손끝이 내 등에 닿자 나는 소름이 돋았다. 여기 맞죠? 그가 물었다. 응. 네, 거기. 그는 지퍼를 천천히 올렸다. 내 숨소리와 그의 숨소리가 등 뒤에서 얽혔다. 감사해요. 그는 아무 말 없이 고개를 끄덕이고 다시 돌아갔다. 그 짧은 순간이 그 긴 하루를 뒤흔들었다. 내 몸은 이미 기억하고 있었다. 그의 손, 숨, 눈빛. 그날 밤 나는 한지 창문을 열고 앉아 있었다.
달빛은 고요했고 마당은 텅 비어 있었지만 내 마음은 가득 차 있었다. 그리고 다음날 아침 나는 일부러 아무것도 입지 않은 채 흡겹 저고리만 걸치고 찬장을 열었다. 단지 안에 있는 설탕을 꺼내려 몸을 숙였을 때 뒤에서 걸음이 멈췄다. 그가 서 있었다. 필요한 거 있어요. 목소리는 여전히 낮지만 확실히 더 거칠었다. 나는 천천히 일어나며 속눈썹 아래로 그를 바라봤다. 그냥 조금 더 달콤하게 만들고 싶어서요. 그는 입꼬리를 살짝 올리고 돌아섰지만 그가 남긴 숨소리는 내 등 위로 훑고 지나간 손길처럼 오래 남았다. 그날 이후 바람이 달라졌다. 아니, 어쩌면 나 자신이 바뀌었는지도 몰랐다. 나는 세호의 발소리를 멀리서도 구분할 수 있게 되었고 그의 그림자가 창틀 너머를 스치기만 해도 가슴이 철렁 내려앉았다. 어느 순간부터 나는 일부러 그가 있는 시간에 마당을 서성였고 괜히 부엌 앞에 머물렀다. 괜찮아요? 그가 물은 날이 있었다. 내가 창가에 오래 서 있었던 날. 나는 웃으며 대답했다. 공기 좋네요. 서울이랑은 완전 다르죠. 그는 고개를 끄덕였다. 하지만 그 눈빛엔 내가 놓치지 못할 기류가 숨어 있었다. 다음 날 나는 조금 더 대담해졌다. 얇은 실크 치마에 전통 문양이 들어간 민소매 블라우스를 걸쳤다. 가슴선은 단정했지만 어깨는 다 드러났고 햇볕이 닿으면 속살이 살짝 비쳤다. 작은 진주, 귀걸이와 얇은 은팔찌도 잊지 않았다. 평소라면 마당 정원에 이런 차림으로 나가지 않았겠지만 나는 그날 그가 나를 어떻게 바라보는지 보고 싶었다. 그는 마침 담장 쪽 나무에 물을 주고 있었다. 내가 다가가자 그가 돌아봤고 시선이 단숨에 고정되었다. 오늘따라 많이 화사하시네요. 그런가요? 나는 머리카락을 귀 뒤로 넘겼다. 그 순간 그의 눈빛이 내 목선을 따라 내려갔다. 가슴 언저리에서 한참을 머물렀다가 다시 눈을 들었다. 그날 오후 나는 다리에 선풍기 바람을 맞으며 낮잠을 자려 했지만 눈을 감기만 하면 그의 눈빛이 떠올랐다. 그리고 해질 무렵 나는 평상 위에 앉아 붉은 빛을 바라보고 있었다. 얇은 헛겹 원단의 치마가 바람에 날리고 다리 위엔 얌전히 놓인 손과 차가운 매실차 한 잔. 그가 지나가다 멈췄다. 이런 분위기엔 음악보다 침묵이 더 잘 어울리네요. 그쵸? 말 한마디가 깨버릴까봐. 우리는 몇 초 동안 말이 없었다. 서로의 눈을 마주보다가 그가 아주 조용히 말했다. 위험한 말 해도 돼요? 벌써 늦은 것 같은데요. 그는 내 앞에 섰고 나는 고개를 들었다. 이마 위 머리카락이 살짝 흘러내렸고 그가 조심스럽게 그것을 정리해줬다. 손끝이 이마에 닿았을 뿐인데 나는 전율을 느꼈다. 계속 이러면 그는 말끝을 흐렸다. 어떻게 되는데요? 그는 묻지도 대답하지도 않았다. 다만 손등이 살짝 내 뺨을 스치고 지나가면서 내 온몸은 또다시 깨어났다. 그날 밤 나는 얇은 밤색 수면한 복을 입고 창을 열어두었다. 가슴 위까지 단추가 채워진 단정한 디자인이었지만 소매와 목선에는 고운 레이스가 살짝 드러나 있었다. 혼자 보기 아까운 옷이었다. 그리고 나는 혼자가 아니었다. 새벽녘 물을 마시러 부엌에 갔을 때 그가 거기 있었다. 티셔츠 없이 운동복 바지만 걸친 채. 이마에 땀이 맺혀 있었고 목덜미가 축축했다. 그가 나를 보자 순간적으로 숨을 고르는 게 느껴졌다. 또 깼네요. 이번엔 꿈 때문이 아니라 진짜 갈증. 그가 웃었다. 그리고 내 쪽으로 다가왔다. 아주 천천히, 소리 없이. 이 한옥은 말이죠. 방음이 잘 안 돼요. 나는 놀란 듯 바라봤다. 무슨 말이에요?
아까 그 긴 한숨. 베갯잎 뒤에서 나온 그 숨소리. 나는 얼굴이 달아오르는 걸 느꼈다. 그건 괜찮아요. 그가 말했다. 그 소리. 좋았어요. 그의 숨결이 내 얼굴에 닿을 만큼 가까웠다. 나는 긴장한 채 물컵을 두 손으로 감쌌다. 컵 안에 물은 흔들렸다. 진짜로 위험해져요. 그럼 나는 말했다. 우린 이미 위험해졌네요. 그 순간 우리의 그림자는 부엌 벽에 하나로 섞였다. 내가 먼저 깨웠다. 아니, 그날 새벽은 나를 그냥 가만히 두지 않았다. 너무 조용해서 더 뜨겁고 너무 뜨거워서 더 외로웠다. 이불은 내 피부에 착 달라붙고 머리카락은 뺨에 붙었다 떨어지기를 반복했다. 몸이 말하고 있었다. 목이 마르다고. 숨이 막힌다고. 아니, 그보다 더 솔직하게 그 사람을 원한다고. 나는 조용히 일어났다. 실크 소재의 얇은 남색 슬립 잠옷. 여름이라 그런지 소재는 거의 살갗 같았다. 거울 앞에 서서 내 모습을 봤다. 얇게 드러난 쇄골, 가슴 아래로 매끄럽게 떨어지는 옷의 라인, 그리고 슬립 아래로 드러나는 맨다리. 속옷은 입지 않았다. 일부러가 아니라 더웠기 때문이다. 정말이다. 나는 부엌으로 향했다. 물을 마시는 척하면서 사실은 혹시나 하는 기대였다. 그런데 그가 정말 거기 있었다. 창밖을 등지고 상반신은 벌거벗은 채 작은 선풍기가 그의 땀을 식히고 있었다. 그 순간 우리의 눈이 마주쳤다. 그는 자리에서 천천히 일어났고 나도 그 앞에서 멈췄다. 이러다 누가 다치겠어요? 그가 낮게 말했다. 누가요? 나는 속삭였다. 우리 둘 다. 그의 손이 내 허리에 닿았다. 마치 전기를 닿은 듯 내 몸이 움찔했다. 그러나 그는 거기서 멈췄다. 그만할까요? 나는 고개를 저었다. 아니요. 지금은 멈추면 더 아플 것 같아요. 그 말이 떨어지자마자 우리는 서로를 끌어안았다. 격렬하게도 부드럽게도. 그는 조심스럽게 그러나 절실하게 나를 안았다. 그의 입술이 내 목에 닿았고 나는 한 손으로 그의 등을 끌어안았다. 땀과 열기, 밤 공기, 그리고 억눌렸던 모든 욕망이 혼재된 그 순간. 하지만 바로 그 순간이었다. 문이 덜컥 열렸다. 내가 놀라 뒤돌아봤을 때 아무도 없었다. 그냥 바람이었다. 그는 천천히 내 손을 놓았다. 조심하자. 그럼 오늘 밤은? 그냥 이렇게요? 아니요. 오늘 밤은 기억하는 밤이 되겠네요. 그는 나를 천천히 안채의 툇마루로 이끌었다. 아무 말 없이. 나는 그에게 기대어 앉았고 그는 내 머리를 다독이며 아주 조용히 말했다. 다음에 꼭 후회 없이 안을게요. 그 다음날 아침 햇살은 유난히 눈부셨다. 몸은 아직도 밤을 기억하고 있었고 손끝은 이상하게 민감했다. 나는 얌전한 체크문에 한복 원피스를 꺼냈다. 야은 소매, 단정한 목선, 그러나 허리는 슬쩍 잡혀있고 치맛자락은 걷으면 종아리가 드러나는 길이었다. 은은한 라벤더색 끈 단화에 머리는 느슨한 댕기머리로 묶었다. 그런데 마당을 나오자마자 그는 그 자리에 서 있었다. 물을 주던 손을 멈추고 나를 바라보며 멈췄다. 이런 한복도. 그가 말했다. 위험하네요. 나는 웃었다. 왜요? 걸을 때마다 치마가 살짝 떠오르거든요. 나는 일부러 한 걸음 더 다가가 걸었다. 치맛자락이 바람에 살짝 날렸다.
그의 눈동자가 흔들렸다. 나중에. 진짜 안을 수 있을까? 내가 물었다. 나중은 지금일 수도 있어요. 그는 속삭였다. 그 순간 햇빛도 숨죽였다. 그날 아침은 다르게 시작되었다. 나는 더는 피하지 않기로 했다. 내 마음이든 내 몸이든. 거울 앞에 섰다. 오늘은 입을 옷을 고르는데 오래 걸리지 않았다. 옅은 베이지빛 한복 셔츠, 실루엣이 드러나는 민소매 안감 위에 야은 망사 저고리를 걸쳤다. 전통과 현대가 섞인, 어쩌면 요즘 SNS에서나 볼 법한 스타일. 치마는 은은한 무늬가 있는 푸른색으로 걸을 때마다 다리가 드러났다. 발에는 자수가 놓인 흰색 고무 단화. 머리는 자연스럽게 흘러내리게 두고 귀에는 작은 옥 귀걸이 하나만. 나는 거울 속의 나를 보며 한마디 속삭였다. 오늘은 피하지 않을 거야. 세호는 장독대 근처에서 잡초를 정리하고 있었다. 흰 단팔티에 무릎까지 오는 작업 바지. 손에는 장갑 대신 맨손. 그 손이 어젯밤 나를 얼마나 조심스럽게 안았는지 나는 잊을 수 없었다. 나는 조용히 다가가 말했다. 점심. 같이 드실래요? 그는 잠시 나를 바라봤다. 그리고 고개를 끄덕였다. 좋죠. 우리는 작은 나무 식탁에 마주 앉았다. 된장국, 오이 무침, 가지볶음. 평범했지만 정성 가득한 한상. 그는 조용히 밥을 먹었고 나는 그걸 바라봤다. 저는요, 내가 먼저 입을 열었다. 누군가를 이렇게 오래 바라본 적 없어요. 그는 젓가락을 내려놓고 나를 봤다. 저도 그래요. 아무 말 없이 바라만 보는데 시간이 멈춘 것 같았어요. 그 말 한마디에 내 속이 뜨거워졌다. 나는 입술을 깨물며 조용히 고개를 숙였다. 그가 갑자기 자리에서 일어났다. 따라와요. 우리는 아무도 가지 않는 고택 뒤편의 작은 정원으로 갔다. 키 큰 대나무와 감나무 사이 햇살이 반쯤 가려진 그늘 아래 작은 평상이 있었다. 그는 거기에 앉았다. 이 자리는 원래 할머니가 낮잠 자던 곳이에요. 나는 조심스럽게 옆에 앉았다. 우리 어깨가 닿았다. 아니, 맞닿은 건 손끝이었다. 나는 그 손을 조심스럽게 감쌌다. 그리고 그를 바라봤다. 지금 아니면 안 될 것 같아서요. 그는 놀란 표정을 지었지만 내 손을 더 꼭 잡았다. 저도요. 그 순간 우리는 다시 가까워졌다. 입술과 입술. 숨결과 숨결. 하지만 이번엔 달랐다. 더 깊고, 더 진하게, 더 절실하게. 나는 그의 품에 안긴 채 조용히 속삭였다. 그날 밤, 사실 나도 원했어요. 그는 나를 조심스럽게 눕혔다. 손끝이 내 옷자락을 살짝 넘겼고 나는 그저 눈을 감았다. 햇빛이 나뭇잎 사이로 우리 위를 비추었고 바람은 살짝 치맛자락을 들쳐 올렸다. 그의 손은 내 다리 위로 천천히 올라왔고 나는 숨을 삼켰다. 하지만 그 순간 누군가 멀리서 다가오는 발소리가 들렸다. 우리는 멈췄다. 숨을 죽였다. 누구? 있어요? 목소리는 동네 할머니였다. 약초를 따러온 듯 했다. 우리는 조용히 눈을 마주쳤다. 입술은 아쉽게 떼어졌고 그 순간의 뜨거움은 공중에 머물렀다. 나는 그에게 속삭였다. 우리 진짜 위험해요. 하지만 그는 말했다. 이미 멈출 수 없어요. 그날 밤 나는 다시 혼자 방에 있었다. 몸은 여전히 그 낮의 감촉을 기억하고 있었다. 나는 한복을 벗고 얇은 면 소재 속옷을 입은 채 이불 속에 파묻혔다.
손끝이 목선을 따라 움직이자 심장이 빠르게 뛰었다. 그는 없었지만 기억은 너무 생생해서 몸이 스스로 반응하고 있었다. 나는 숨죽여 속삭였다. 세호. 더는 안 돼. 하지만 이미 내 몸은 내 마음보다 먼저 결정을 내리고 있었다. 그날은 유난히 조용했다. 바람도, 새소리도, 심지어 내 마음조차 잠잠했다. 하지만 이상하게도 그런 고요함이 더 불안하게 느껴졌다. 마치 뭔가 끝날 것 같은 예감. 나는 아침 일찍 일어났다. 작은 배낭에 옷을 몇 벌 넣고 노트와 붓펜도 챙겼다. 떠날 준비를 하겠다고는 하지 않았다. 단지 정리할 시간이 필요했을 뿐이다. 그리고 아무도 없는 사랑채 마루에 앉아 그동안의 일들을 조용히 적기 시작했다. 그는 내게 무언가를 남겼다. 눈빛 하나로 마음을 뒤흔들고, 손끝 하나로 심장을 울리게 하고, 입술 하나로 세상을 멈추게 만들었다. 그 여름, 우리는 말 없이 서로를 가졌다. 하지만 이름 붙일 수 없는 것이 가장 오래 남는 법이니까. 해가 중천에 떴을 무렵 그는 조용히 다가왔다. 일기 써요? 나는 노트를 덮었다. 정리 중이에요. 그는 내 옆에 앉았다. 고요한 침묵. 서로를 향한 시선만이 대화를 대신했다. 엄마가 오늘 데리러 와요. 그는 고개를 끄덕였다. 잠시 숨을 들이쉰 후 말했다. 그날 밤 이후 내가 매일 여길 돌아봤어요. 혹시 내 불빛이 켜져 있나? 혹시 또 꿈에서라도 만날 수 있을까? 그런 생각. 나는 말없이 그의 손을 잡았다. 그때 우리 아무 말도 하지 않았잖아요. 근데 나는요, 말하고 싶었어요. 정말로. 당신이 처음으로 내 몸 말고 마음까지 건드린 사람이었다고. 그는 눈을 감았다. 한참 후 조용히 말했다. 이런 마음 나 혼자만인 줄 알았어요. 근데 지금 들으니까 버티기가 더 힘드네요. 우리는 아무 말 없이 서로를 끌어안았다. 이번엔 꼭 끝이라는 걸 알기에. 나는 그의 품에 얼굴을 묻었다. 그 체온, 그 향기, 그 손길. 그 모든 걸 기억 속 깊숙이 넣어두고 싶었다. 내가 다시 오면요, 그때도 이렇게 반겨줄 거예요? 그는 웃었다. 하지만 눈빛은 슬펐다. 내가 다시 온다면? 나도 다시 시작할 수 있을 것 같아요. 정오. 엄마의 차가 마당에 들어섰다. 나는 마지막으로 사랑채 문을 닫으며 돌아봤다. 그가 마루에 서 있었다. 말없이. 나는 그에게 다가가 작게 속삭였다. 내 안에는 아직도 당신이 있어요. 숨소리처럼, 기억처럼. 그는 대답 대신 작은 검은 상자를 내밀었다. 열어보지 말고. 집에 가서 혼자 있을 때 열어요. 차 안, 나는 창밖을 보았다. 그는 여전히 그 자리에 서 있었고, 나는 마지막으로 손을 흔들었다. 그는 고개만 살짝 끄덕였다. 마치 작별을 인정하기 싫다는 듯이. 집에 도착해 짐을 풀고 방 안 불도 켜지 않은 채 그 상자를 꺼냈다. 뚜껑을 열자 그 안에는 작은 메모 하나와 정성스럽게 접힌 하늘색 손수건이 있었다. 그리고 메모에는 이렇게 쓰여 있었다. 잊지 마요. 이 손수건은 당신 눈물 닦으라고 준 게 아니에요. 다음에 또 웃을 수 있을 때, 그땐 내가 다시 안아줄게요. 그날까지 조심히 잘 지내요. 세호. 나는 손수건을 가슴에 꼭 안고 소리 없이 울었다. 그 여름은 끝났지만
그 사람은 내 안에 살아 있었다. 그리고 나는 알았다. 이건 끝이 아니라 시작이었다.